హాయ్ ఫ్రెండ్స్, నేను మీ జగన్మోహన్. వెల్కమ్ టు అవర్ ఛానల్ విఐపి ఫాస్ట్ అప్డేట్స్. ఫ్రెండ్స్, మనం ఏదైతే ప్రొడక్షన్ టెక్నాలజీలో భాగంగా ఆల్రెడీ మనం లేత్ కోసం అయితే కొన్ని క్లాసెస్ అనేవి కంప్లీట్ చేసుకోవడం జరిగింది. లేత్ మనం కంప్లీట్గా చెప్పుకోవడం జరిగింది. తర్వాత వెల్డింగ్ ఏదైతే ఉందో వెల్డింగ్ అనేది మనం స్టార్ట్ చేసుకోవడం జరిగింది. సో ఈ వెల్డింగ్లో మనం ఇప్పటి వరకు ఒక 4 క్లాసెస్ అయితే కంప్లీట్ చేసుకున్నాం. ఈ 4 క్లాసెస్లో మనం ఏంటంటే ఏదైతే లాస్ట్ క్లాస్ ఉందో లాస్ట్ క్లాస్లో మనం ఏంటంటే గ్యాస్ వెల్డింగ్ అంటే ఏంటి, సో దానికి సంబంధించి ఆక్సిఎస్లిన్ వెల్డింగ్ అంటే ఏంటి, పూర్తిగా ఇన్ఫర్మేషన్ అయితే మనం తెలుసుకోవడం జరిగింది. సో ఇప్పుడు ఓవరాల్గా ఆక్సిఎస్లిన్ వెల్డింగ్ అనేది కంప్లీట్ అయిపోయిన తర్వాత, దట్ మీన్స్ గ్యాస్ వెల్డింగ్ అనేది కంప్లీట్ అయిపోయిన తర్వాత, సో ఫైనల్గా గ్యాస్ వెల్డింగ్లోకి వచ్చేసి మనకి ఒకే ఒక టాపిక్ ఉందండి. అది కనుక చూసుకుంటే మనకి గ్యాస్ వెల్డింగ్ టెక్నిక్ అనమాట. ఓకేనా? సో గ్యాస్ వెల్డింగ్ టెక్నిక్ అంటే ఈ గ్యాస్ వెల్డింగ్ అనేది మనం ఏ విధంగా చేయాలి, సో ఈ వెల్డింగ్ టెక్నిక్స్ అనేవి ఏవే ఉంటాయి, సో వాటి కోసం మనం డిస్కస్ చేద్దాం. ఓకేనా? సో ఇంకా డిస్కషన్లోకి వెళ్ళే ముందు మన ఛానల్లో ఇవే కాకుండా మనం ఏంటంటే ఫ్లూయిడ్ మెకానిక్స్ క్లాసెస్ కూడా మనం కొన్ని చెప్పడం జరిగింది. అదేవిధంగా ఇంజనీరింగ్ మెకానిక్స్ క్లాసెస్ కూడా కొన్ని చెప్పడం జరిగింది. స్ట్రెంత్ ఆఫ్ మెటీరియల్స్ క్లాసెస్ కూడా కొన్ని చెప్పడం జరిగింది. ఇంజనీరింగ్ డ్రాయింగ్ క్లాసెస్ కూడా మనం కొన్ని చెప్పడం జరిగింది. సో క్యాండిడేట్స్ ఎవరైతే ఈ క్లాసెస్ అనేవి ఇంకా కంప్లీట్ చేసుకోలేదో వాటికి సంబంధించిన లింక్స్ అనేవి నేను డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. మీరు ఆ లింక్స్ అనేవి క్లిక్ చేసి ఆ క్లాసెస్ అనేవి కంప్లీట్ చేసుకోండి. లేదు అనుకుంటే మన ఛానల్కి సంబంధించిన ప్లేలిస్ట్ ఏదైతే ఉందో ప్లేలిస్ట్లో డిఫరెంట్ సబ్జెక్ట్స్ సంబంధించి డిఫరెంట్ ప్లేలిస్ట్లు అయితే ఉన్నాయి. మీరు ఆ పర్టికులర్ ప్లేలిస్ట్ కూడా క్లిక్ చేసి మీరు ఆ క్లాసెస్ అనేవి కంప్లీట్ చేసుకోవచ్చు. ఇంకా మన ఛానల్ని కొత్తగా చూస్తున్న క్యాండిడేట్స్ ఎవరైనా ఉంటే మన ఛానల్కి సంబంధించిన ప్లేలిస్ట్ అనేది ఒకసారి చెక్ చేయండి. మేము చేసే వీడియోస్ కనుక మీకు నచ్చినట్టయితే మన ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. మన ఛానల్లో ఓన్లీ పర్టికులర్ క్లాసెసే కాదండి, ఆల్ ఓవర్ జాబ్ నోటిఫికేషన్స్ కూడా మనం చెప్పడం జరుగుతుంది. ఓకేనా? సో ఇంకొచ్చేసి కనుక చూసుకుంటే మన ఛానల్కి సంబంధించి వాట్సాప్ అదేవిధంగా టెలిగ్రామ్ గ్రూప్స్ అనేవి మనం క్రియేట్ చేయడం జరిగిందండి. సో క్యాండిడేట్స్ ఎవరైతే ఇంకా ఈ పర్టికులర్ గ్రూప్స్లో జాయిన్ అవ్వలేదో వాటికి సంబంధించిన లింక్స్ అనేవి నేను డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. మీరు ఆ లింక్స్ అనేవి క్లిక్ చేసి ఆ పర్టికులర్ గ్రూప్స్లో జాయిన్ అవ్వండి. సో ఇక్కడ జాయిన్ అవ్వడం ద్వారా ఏంటంటే ఇక్కడ టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వడం ద్వారా మనం ఏవైతే ఈ క్లాసెస్ అనేవి చెప్పుకుంటున్నామో వీటికి సంబంధించిన పీడిఎఫ్ నోట్స్ అనేది అప్లోడ్ చేయడం జరుగుతుంది. సో ఈ పర్టికులర్ క్లాసెస్కి సంబంధించిన పీడిఎఫే కాకుండా రిమైనింగ్ ఇంపార్టెంట్ మెటీరియల్ ఏమున్నా ఇంపార్టెంట్ మెటీరియల్ సంబంధించిన పీడిఎఫ్లు కూడా మనం అక్కడ అప్లోడ్ చేయడం జరుగుతుంది. ఇంకొచ్చేసి కనుక చూసుకుంటే మన ఛానల్కి సంబంధించిన వాట్సాప్ గ్రూప్ దేనికోసం అంటే మీకు ఏమైనా జాబ్ రిలేటెడ్ క్యూరియస్ అవ్వచ్చు, లేదు అనుకుంటే ఏమైనా సబ్జెక్ట్ రిలేటెడ్ క్యూరియస్ అవ్వచ్చు, మీరు ఛానల్లో రేజ్ చేస్తే మనం వాటిని డిస్కస్ చేయొచ్చు అనమాట. ఓకేనా? సో ఇంకొచ్చేసి కనుక చూసుకుంటే మనం 4 పార్ట్స్ కంప్లీట్ చేసుకున్న తర్వాత మన 5th పార్ట్ ఏదైతే ఉందో ఈ 5th పార్ట్లో మనం గ్యాస్ వెల్డింగ్ టెక్నిక్స్ కోసం మాట్లాడుకుందామండి. ఓకేనా? సో గ్యాస్ వెల్డింగ్ అనేది ఏ విధంగా స్టార్ట్ చేయాలి, దానిలో ఉన్న టెక్నిక్స్ అనేవి ఏంటి, సో ఓవరాల్గా వీటి కోసం మనం అయితే ఇంకా డిస్కస్ చేసుకుందాం. ఓకే, ఫస్ట్ ఆఫ్ ఆల్ మనం గ్యాస్ వెల్డింగ్ టెక్నిక్స్ ఏవైతే ఉన్నాయి గ్యాస్ వెల్డింగ్ టెక్నిక్స్లోకి వెళ్ళే ముందు ఫస్ట్ ఆఫ్ ఆల్ గ్యాస్ వెల్డింగ్ అనేది మనం ఏ విధంగా స్టార్ట్ చేద్దామో చూద్దామండి. ఓకేనా? సో గ్యాస్ వెల్డింగ్ మనం ఏ విధంగా స్టార్ట్ చేయాలి, ఫస్ట్ ఆక్సిజన్ గ్యాస్ అనేది రిలీజ్ చేయాలా, లేదంటే ఏదైతే ఎసిటిలిన్ గ్యాస్ ఏదైతే ఉందో ఈ ఎసిటిలిన్ గ్యాస్ అనేది మనం రిలీజ్ చేయాలా, సో ఈ గ్యాస్ వెల్డింగ్ స్టార్టింగ్ అనేది మనం ఏ విధంగా చేస్తాం మనం చూద్దామండి. ఓకేనా? సో ఇక్కడ నీకు నార్మల్గా డయాగ్రామ్ అయితే నేను చూపిస్తాను. సో డీటెయిల్ డయాగ్రామ్ అయితే ఇది మనకి వెల్డింగ్ టార్చ్ కదండి. సో ఈ వెల్డింగ్ టార్చ్ నుంచి మనకు వచ్చేసి ఇక్కడ ఏదైతే ఉందో ఇది వెల్డింగ్ టిప్ అనమాట. ఓకేనా? అది నేను మీకు చెప్పడం జరిగింది. సో దీన్ని వెల్డింగ్ టార్చ్ లేదా బ్లో పైప్ అంటామని చెప్పడం జరిగింది. సో వీటిపైన మనకి ఏంటంటే ఇక్కడ ఒక ఆక్సిజన్ వాల్వ్ ఉంటుంది. ఎందుకంటే ఆక్సిజన్ ఏదైతే ఉందో ఆక్సిజన్ రెగ్యులేట్ చేయడం కోసం ఇక్కడ ఎసిటిలిన్ వాల్వ్ ఉంటుంది. దీనిపైన ఈ రెండు ఇక్కడ మిక్స్ అవుతాయని నేను చెప్పడం జరిగింది. ఓకేనా? ఆక్సిజన్ ఎసిటిలిన్ రెండు ఇక్కడ మిక్స్ అవుతాయి. ఈ ఆక్సిజన్ వాల్వ్ వచ్చేసి ఆక్సిజన్ ఏదైతే మనకి టార్చ్ లోకి ఎంటర్ అవుతుందో దాన్ని రెగ్యులేట్ చేయడం కోసం, ఎసిటిలిన్ వాల్వ్ ఏదైతే ఉందో సో ఇది మనకి ఏంటంటే ఎసిటిలిన్ అనేది ఎంత మనకి ఈ టార్చ్ లోకి ఎంటర్ అవుతుందో దాన్ని రెగ్యులేట్ చేయడం కోసం అని చెప్పడం జరిగింది. సో ఇప్పుడు ఫస్ట్ ఆఫ్ ఆల్ గ్యాస్ వెల్డింగ్ అనేది మనం చేసే ముందు మనం ఆక్సిజన్ గ్యాస్ అనేది రిలీజ్ చేయాలా, లేదంటే ఎసిటిలిన్ గ్యాస్ రిలీజ్ చేయాలా, లేదంటే రెండింటి కాంబినేషన్ మనం రిలీజ్ చేయాలా అనేది మనం చూసుకుంటే కనుక, సో ఫస్ట్ ఆఫ్ ఆల్ మనం గ్యాస్ వెల్డింగ్ ఏదైతే ఉందో అది ఆక్సీ ఎసిటిలిన్ వెల్డింగ్ అవ్వచ్చు, ఆక్సీ ప్రోపెన్ వెల్డింగ్ అవ్వచ్చు, లేదంటే ఆక్సీ ఇథిలిన్ వెల్డింగ్ అవ్వచ్చు, సో వాట్ ఎవర్ ఇట్ ఈస్, ఆక్సీ ప్రొపిలిన్ వెల్డింగ్ అవ్వచ్చు, ఆక్సీ హైడ్రోజన్ వెల్డింగ్ అవ్వచ్చు. సో ఏదైనా గ్యాస్ వెల్డింగ్ మనం చేసేటప్పుడు ఫస్ట్ ఆఫ్ ఆల్ మనం ఏం చేయాలంటే ఏదైతే ఫస్ట్ ఆఫ్ ఆల్ ఎసిటిలిన్ గ్యాస్ ఏదైతే ఉందో ఎసిటిలిన్ గ్యాస్ ని మనం రిలీజ్ చేయాలండి. ఓకేనా? సో ఫస్ట్ మనం చేయాల్సింది ఏంటంటే ఎసిటిలిన్ గ్యాస్ ఏదైతే ఉందో ఈ ఎసిటిలిన్ గ్యాస్ ని ఫస్ట్ రిలీజ్ చేస్తామండి. సో ఎసిటిలిన్ గ్యాస్ రిలీజ్ చేస్తున్నారు కదా, సో ఎసిటిలిన్ గ్యాస్ రిలీజ్ చేస్తే మనకి ఫస్ట్ రిలీజ్ చేయగానే మనకి ఎసిటిలిన్ గ్యాస్ అనేది ఈ పైప్ నుంచి మనకి బయటకు రావడం జరుగుతుంది. సో ఈ ఎసిటిలిన్ గ్యాస్ అనేది మనం ఫస్ట్ ఆఫ్ ఆల్ రిలీజ్ చేస్తున్నాం కదా, సో దీనికి ఆక్సిజన్ ఎక్కడి నుంచి వస్తుంది బర్న్ అవ్వడానికి, ఎందుకంటే ఇది ఆక్సిజన్ తో కాంబినేషన్ అయ్యి బర్న్ అవ్వాలి కదా. అంటే మనం ఎసిటిలిన్ గ్యాస్ ఏదైతే రిలీజ్ చేసామో దీన్ని రిలీజ్ చేసి మనకి ఫ్రిక్షనల్ లైటర్ ఏదైతే ఉంటుందో, ఓకే నార్మల్ గా మనకి ఫ్రిక్షనల్ లైటర్ ఉంటుంది కదా, ఇక్కడ జస్ట్ టిప్
స్విప్ చేస్తే మనకు వచ్చేసి ఇక్కడ ఫ్లేమ్ వస్తుంది. ఓకేనా. సో ఈ ఫ్రిక్షనల్ లైటర్ ఏదైతే ఉందో ఫ్రిక్షనల్ లైటర్తో మనం ఏం చేస్తామంటే దీన్ని మనం బర్న్ చేయడం జరుగుతుంది. సో ఎప్పుడైతే ఎసిటిలిన్ గ్యాస్ని మనం బర్న్ చేసామో ఇది మండుతుంది. సో ఇది ఆక్సిజన్ని ఎక్కడి నుంచి డ్రా చేసుకుంటుంది అంటే మన అట్మాస్ఫియర్ ఏదైతే ఉందో అట్మాస్ఫియర్ నుంచి ఇది ఆక్సిజన్ని తీసుకోవడం జరుగుతుందండి. ఓకేనా. సో ఆక్సిజన్ ఎక్కడి నుంచి డ్రా చేసుకుంటుంది అంటే ఇది మనం ఆక్సిజన్ ఇవ్వట్లేదు, ఇక్కడ ఓన్లీ ఎసిటిలిన్ గ్యాస్ మాత్రమే రిలీజ్ చేస్తున్నాం. సో ఎసిటిలిన్ గ్యాస్ అంటే ఎసిటిలిన్ వాల్వ్ ఏదైతే ఉందో ఎసిటిలిన్ వాల్వ్ మనం స్లైట్ గా రొటేట్ చేస్తామండి, చిన్నదే, అంత ఎక్కువగా కాదు, స్లైట్ గా రొటేట్ చేసి ఎసిటిలిన్ గ్యాస్ ని మనం రిలీజ్ చేస్తాం. సో రిలీజ్ చేసి దాన్ని ఏంటంటే ఇక్కడ లైటర్ తో దాన్ని మనం లైట్ అప్ చేస్తాం. సో లైట్ అప్ చేసేటప్పుడు అది ఏ విధంగా మండుతుంది అంటే మనకి అట్మాస్ఫియర్ లో ఉన్న ఆక్సిజన్ ఏదైతే ఉందో అట్మాస్ఫియర్ లో ఉన్న ఆక్సిజన్ ని తీసుకొని అది లైట్ అప్ అవడం జరుగుతుంది. అంటే మనకి అక్కడ ఫ్లేమ్ అనేది రావడం జరుగుతుంది. ఇప్పుడు అక్కడ వచ్చే ఫ్లేమ్ అనేది మనకి ఏ ఫ్లేమ్ అనేది వస్తుందంటే అక్కడ నాకు రెడ్యూసింగ్ ఫ్లేమ్ వస్తుందండి. ఎందుకు రెడ్యూసింగ్ ఫ్లేమ్ వస్తుందంటే మనం అక్కడ ఆ పర్టికులర్ ఎసిటిలిన్ కి సంబంధించి ఒక కేజీ ఆఫ్ ఎసిటిలిన్ కి మనకి ఎంత కావాలి ఆక్సిజన్ అని చెప్పడం జరిగింది, 1.18 మీటర్ క్యూబ్ ఆక్సిజన్ కావాలని చెప్పడం జరిగింది. బట్ అట్మాస్ఫియర్ లో అంత ఆక్సిజన్ ఉంటుందో లేదో మనకి తెలియదు. బట్ మనకి ఏంటంటే మనకి కావాల్సిన రిక్వైర్మెంట్ కంటే తక్కువే ఉంటుంది అట్మాస్ఫియర్ లో. ఓకేనా. మనకి ఏదైతే మనకి నార్మల్గా మనం 1 kg ఆఫ్ ఎసిటిలిన్కి కావాల్సిన 1.18 మీటర్ క్యూబ్ ఆక్సిజన్ మనకి రిక్వైర్మెంట్ కావాలో మనకి కంప్లీట్ కంబషన్ అవ్వడానికి ఆ ఆక్సిజన్ మనకి అట్మాస్ఫియర్లో అంత ఉండదు. సో అది దాన్ని మనం డ్రా చేసుకున్న అక్కడ ఏంటంటే ఆక్సిజన్ లెవెల్స్ అనేవి తక్కువగా ఉంటాయి. సో తక్కువగా ఉండడం వల్ల మనం ఆక్సిజన్ని వేరీ చేస్తున్నాం. సో ఆక్సిజన్ని వేరీ చేస్తున్నాం అంటే ఆక్సిజన్ ఏదైతే ఉందో ఆక్సిజన్ని మనం తక్కువగా ఇస్తున్నాం ఫ్లేమ్కి. సో ఆక్సిజన్ని మనం తక్కువగా ఇస్తే ఫ్లేమ్కి అది మనకి ఏం ఫ్లేమ్ అవుతుంది, రెడ్యూసింగ్ ఫ్లేమ్ అండి. ఓకేనా. సో గ్యాస్ వెల్డింగ్ ఇనిషియేటింగ్ అయ్యేటప్పుడు మనకి ఫస్ట్గా వచ్చే ఫ్లేమ్ ఏంటి అని మనకి క్వశ్చన్ అడిగే ఛాన్సెస్ అయితే ఉన్నాయండి. మనకి రెడ్యూసింగ్ ఫ్లేమ్ వస్తుంది. ఎందుకు రెడ్యూసింగ్ ఫ్లేమ్ వస్తుంది ఇక్కడ నేను ఎక్స్ప్లెనేషన్ కూడా చేశాను. ఎందుకంటే ఎసిటిలిన్ ఇస్తున్నాము, దానికి సంబంధించిన సఫిషియంట్ ఆక్సిజన్ అయితే ఇక్కడ ఉండట్లేదు. ఓకేనా. సో ఆక్సిజన్ అనేది మనకి తక్కువగా ఉంటుంది. సో ఫ్లేమ్ లో ఆక్సిజన్ తక్కువగా ఉంటుంది అంటే మనకి రెడ్యూసింగ్ ఫ్లేమ్ అనమాట. ఓకేనా. సో ఏదైతే రెడ్యూసింగ్ ఫ్లేమ్ అనేది మనకి ఇక్కడ లైట్ అప్ అయిందో లైట్ అప్ అయిన రెడ్యూసింగ్ ఫ్లేమ్ తర్వాత మనం ఏం చేస్తామంటే ఆక్సిజన్ ఇంకా మనం ఆక్సిజన్ అంటున్నాను ఎసిటిలిన్ ఏదైతే ఉందో ఎసిటిలిన్ మనం ఇంకా రిలీజ్ చేస్తూ ఉంటాం అన్నట్టు. ఓకేనా. మన రిక్వైర్డ్ ఇంకా అంటే మనకి కావాల్సిన టెంపరేచర్ బట్టి మనం ఏంటంటే ఎసిటిలిన్ రిలీజ్ చేస్తాం. సో ఆఫ్టర్ దట్ ఎసిటిలిన్ రిలీజ్ చేసిన తర్వాత మనం ఆక్సిజన్ ఫుల్ గా మనం ఎసిటిలిన్ రిలీజ్ చేసిన తర్వాతే మనం ఆక్సిజన్ ని రిలీజ్ చేస్తామండి. ఓకేనా. మనకి ఎంత ఫ్లేమ్ లో కావాల్సిన టెంపరేచర్ లో కావాల్సిన మనకి ఏదైతే టెంపరేచర్ కావాలో ఆ టెంపరేచర్ గా మనం ఎసిటిలిన్ ని కంప్లీట్ గా రిలీజ్ చేసిన తర్వాత మనం ఆక్సిజన్ ఏదైతే ఉందో ఆక్సిజన్ ని మనం రిలీజ్ చేయడం జరుగుతుంది. సో ఇప్పుడు ఏదైతే ఈ ఆక్సిజన్ ని మనం రిలీజ్ చేస్తున్నామో ఈ ఆక్సిజన్ ని రిలీజ్ చేసేటప్పుడు మనకి ఇండికేషన్ ఏంటి, మనకి పర్టికులర్ ఎంత ఆక్సిజన్ మనకి కావాలి, ఎంత ఆక్సిజన్ మనకి రిక్వైర్మెంట్ అవుతుంది అని మనకి ఇండికేషన్ ఏంటంటే మనకి రెడ్యూసింగ్ ఫ్లేమ్ లో మనకి కోన్ అనేది ఏ విధంగా వస్తుందండి అని మనం చెప్పుకోవడం జరిగిందండి. మనకి ఇంటర్మీడియట్ కోన్ ఒకటి వస్తుంది, అంటే ఇంటర్మీడియట్ ఫ్లేమ్ ఫేదర్ అనేది మనకు ఒకటి రావడం జరుగుతుంది అని మనం చెప్పుకోవడం జరిగిందండి. ఓకేనా. సో మనకు ఒక ఇంటర్మీడియట్ ఫ్లేమ్ ఫేదర్ అనేది వస్తుంది. సో మనకి ఇక్కడ థర్డ్ ఫ్లేమ్ ఒకటి రావడం జరుగుతుంది, లేయర్ అనేది మనం చెప్పుకోవడం జరిగింది. రెడ్యూసింగ్ ఫ్లేమ్ లో మనకి ఇంటర్మీడియట్ ఫ్లేమ్ ఫేదర్ రావడం జరుగుతుంది. సో ఇప్పుడు ఇంటర్మీడియట్ ఫ్లేమ్ ఫేదర్ ఏదైతే వచ్చిందో ఈ ఆక్సిజన్ ని మనం ఎప్పటి వరకు రిలీజ్ చేయాలి, మనకి ఇండికేషన్ ఏంటి. ఓకేనా. మనం ఎక్సెస్ రిలీజ్ చేసేస్తామేమో లేదంటే తక్కువ రిలీజ్ చేస్తామేమో మనకి ఇండికేషన్ ఏంటి అంటే మనకి ఏదైతే ఈ ఆక్సిజన్ ఏదైతే ఇంటర్మీడియట్ ఫ్లేమ్ ఫేదర్ ఉందో ఇంటర్మీడియట్ ఫ్లేమ్ ఫేదర్ అనేది వైట్ కోన్ కింద రిసీడ్ అయిపోయేటంత వరకు. ఓకేనా. సో ఇంటర్మీడియట్ ఫ్లేమ్ ఫేదర్ ఏదైతే ఉందో ఇంటర్మీడియట్ ఫ్లేమ్ ఫేదర్ అనేది వైట్ కోన్ వరకు రిసీడ్ అయ్యేంత వరకు మనం ఆక్సిజన్ ని రిలీజ్ చేయాలి. అంటే మనకి ఎయిదర్ న్యూట్రల్ ఫ్లేమ్ అయినా అవ్వాలి లేదంటే ఆక్సిడైజింగ్ ఫ్లేమ్ అయినా అవ్వాలి. బట్ మనకి రెడ్యూసింగ్ ఫ్లేమ్ అయితే ఉండకూడదు. ఎందుకు రెడ్యూసింగ్ ఫ్లేమ్ ఉండకూడదు అంటే మనకి జనరల్ కండిషన్స్ కి మనం రెడ్యూసింగ్ ఫ్లేమ్ అనేది వాడకూడదు అని మనం ప్రీవియస్ లో చెప్పుకోవడం జరిగింది. ఓకేనా. సో మనకి ఏదైతే ఈ ఇంటర్మీడియట్ ఫ్లేమ్ ఫేదర్ ఉందో ఇంటర్మీడియట్ ఫ్లేమ్ ఫేదర్ అనేది మనకి వైట్ కోన్ వరకు కన్వర్ట్ అయిపోయేంత వరకు మనం ఏంటంటే ఆక్సిజన్ సప్లై ఇస్తూ ఉండాలన్నమాట. ఓకేనా. సో మనకి వైట్ కోన్ వరకు ఎప్పుడు కన్వర్ట్ అవుతుంది ఇంటర్మీడియట్ ఫ్లేమ్ ఫేదర్ అంటే వైట్ కోన్ వరకు కన్వర్ట్ అవ్వడం అంటే ఏంటంటే మనకి ఇంకా అక్కడ రెండు ఫ్లేమ్స్ ఉండాలండి. ఓకే. ఏదైతే ఫ్లేమ్ వచ్చిందో ఫ్లేమ్ లో మనకి రెండు లేయర్స్ అనేవి ఉండాలన్నమాట. ఓకేనా. సో ఈ విధంగా మనం తీసుకుంటున్నాం కదా. ఇంకా మనకి ఏంటంటే ఇంటర్మీడియట్ ఫ్లేమ్ ఫేదర్ ఏదైతే ఉందో ఇంటర్మీడియట్ ఫ్లేమ్ ఫేదర్ అనేది మనకి ఇక్కడ వైట్ కోన్ కింద కన్వర్ట్ అయిపోవాలి. సో వైట్ కోన్ కింద కన్వర్ట్ అయిపోవడానికి మనకి ఉన్న ఛాన్సెస్ రెండు ఛాన్సెస్ ఉన్నాయి. ఒకటి వచ్చేసి కనుక చూసుకుంటే మనకు వచ్చేసి న్యూట్రల్ ఫ్లేమ్. ఓకేనా. ఏదైతే ఆక్సిజన్ ఏదైతే ఎసిటిలిన్ మనం సప్లై చేస్తున్నామో దానికి
సఫిషియంట్ అమౌంట్ ఆఫ్ ఆక్సిజన్ ఉంటే దాన్ని మనం న్యూట్రల్ ఫ్లేమ్ అంటాం. సో రెండో కండిషన్ ఏంటి, మనకి వైట్ కోన్ రావాలంటే ఆక్సిడైజింగ్ ఫ్లేమ్. ఓకే, ఆక్సిడైజింగ్ ఫ్లేమ్ అంటే మనకి ఏంటి, ఏదైతే మనకి రిక్వైర్మెంట్ కావాల్సిన ఆక్సిజన్ కన్నా అక్కడ ఆక్సిజన్ లెవెల్స్ అనేవి ఎక్కువగా ఉన్నట్టు అనమాట. ఓకేనా, సో ఆ విధంగా మనం ఏదైతే టార్చ్ ఉందో టార్చ్ ని మనం లైట్ అప్ చేస్తామండి. ఓకేనా, సో గ్యాస్ వెల్డింగ్ ఇనిషియేషన్ చేసేటప్పుడు మనకి వచ్చిన ఫస్ట్ ఫ్లేమ్ ఏంటి అంటే రెడ్యూసింగ్ ఫ్లేమ్. సో రెడ్యూసింగ్ ఫ్లేమ్ వచ్చిన తర్వాత ఆ రెడ్యూసింగ్ ఫ్లేమ్ లో ఉన్న ఇంటర్మీడియట్ ఫ్లేమ్ ఫీదర్ ని మనం ఆక్సిజన్ సప్లై ఇస్తూ మనకి ఎంత వరకు కావాలో అంతవరకు దాన్ని వైట్ కోన్ కింద కన్వర్ట్ అయ్యేంత వరకు మనం ఆక్సిజన్ సప్లై చేస్తూ ఉండాలి. ఆ వైట్ కోన్ అనేది మనకి రెండు కండిషన్స్, ఒకటి న్యూట్రల్ ఫ్లేమ్, రెండోది ఆక్సిడైజింగ్ ఫ్లేమ్. బట్ వాట్ ఎవర్ ద ఫ్లేమ్ మనకు వచ్చేసి ఆ ఇంటర్మీడియట్ ఫ్లేమ్ ఫీదర్ అనేది మనకి వైట్ కోన్ కింద కన్వర్ట్ అయిపోవాలి అంతే. ఓకేనా, సో మన రిక్వైర్మెంట్ బట్టి. ఓకేనా, సో ఈ విధంగా మనం ఏంటంటే గ్యాస్ వెల్డింగ్ స్టార్టింగ్ అనేది చేస్తామండి. ఓకేనా, సో ఈ విధంగా మనం ఏంటంటే ఫస్ట్ ఆఫ్ ఆల్ ఎసిటిలిన్ స్లైట్ గా రిలీజ్ చేస్తాము. ఆ ఎసిటిలిన్ అనేది మనకి అట్మాస్ఫియర్ నుంచి ఆక్సిజన్ తీసుకుంటుంది, అది లైట్ అప్ అవుతుంది. సో తర్వాత మనం పూర్తిగా ఎసిటిలిన్ ఇచ్చేస్తాము. తర్వాత మనం ఏంటంటే ఆ ఇంటర్మీడియట్ ఫ్లేమ్ ఫీదర్ పోయేంత వరకు మనం ఏంటంటే ఆక్సిజన్ సప్లై అనేది ఇస్తూ ఉండడం జరుగుతుంది. ఓకేనా, సో ఈ విధంగా మనం ఏంటంటే గ్యాస్ వెల్డింగ్ అనేది మనం స్టార్ట్ చేస్తామండి. ఓకే, ఇంకా నెక్స్ట్ కనుక చూసుకుంటే ఇప్పుడు మనం గ్యాస్ వెల్డింగ్ అనేది పర్ఫామ్ చేయాలి అంటే మనం వచ్చేసి ఏం చేస్తామండి, ఏవైతే రెండు పార్ట్స్ ఉన్నాయో రెండు పార్ట్స్ ని మనం ఫస్ట్ ఆఫ్ ఆల్ జాయిన్ చేయడం కోసం ఒక రెండు పార్ట్స్ ని మనం తీసుకోవడం జరుగుతుంది అంతే కదండి. సో ఈ విధంగా మనం ఏంటంటే ఒక రెండు పార్ట్స్ అనేది తీసుకోవడం జరుగుతుంది. ఈ రెండు పార్ట్స్ ని తీసుకొని మనం ఏంటంటే జాయిన్ చేయడం జరుగుతుంది, రైట్. సో ఇది ఒక సింగిల్ పార్ట్ అనుకోండి. సో దీనికి ఆపోజిట్ గా ఇంకొక పార్ట్ ఉంటుంది. ఆ రెండో పార్ట్ కూడా నేను ఏంటంటే ఇక్కడ లైట్ గా డ్రా చేస్తాను మీకు. సో ఈ విధంగా ఉంటుంది కదండి. సెకండ్ పార్ట్ వచ్చేసి నాకు సెకండ్ పార్ట్ అనేది ఈ విధంగా ఉంది. రెండింటిని నేను జాయిన్ చేయాలనుకుంటున్నాను. ఓకేనా, సో కరెక్ట్గా రాలేదు. సో ఇప్పుడు ఏంటంటే మనం ఏం చేస్తామంటే, సో ఇప్పుడు ఈ రెండింటికి మనం వెల్డింగ్ అనేది చేయాలంటే సో మనం వచ్చేసి టార్చ్ పట్టుకోవాలి. ఓకేనా, సో మనకి టార్చ్ ఏదైతే ఉందో టార్చ్ అనేది మనకి ఈ విధంగా ఉంటుంది కదండి. ఓకేనా, సో టార్చ్ ఏదైతే ఉందో టార్చ్ వచ్చేసి నాకు ఈ విధంగా ఉందండి. ఓకేనా, సో టార్చ్ వచ్చేసి నాకు ఈ విధంగా ఉంది. సో ఇప్పుడు నాకు వెల్డింగ్ టెక్నిక్ అంటే ఏంటంటే, ఇప్పుడు నార్మల్గా ఈ టార్చ్ ఏదైతే మనం హ్యాండ్ ద్వారా పట్టుకుంటున్నామో ఈ టార్చ్ అనేది అబోవ్ ద ప్లేట్స్ ఏవైతే ఉన్నాయో అబోవ్ ద ప్లేట్స్ మనం పట్టుకోవాలి. ఆ అబోవ్ ద ప్లేట్స్ అనేది పట్టుకునేటప్పుడు దాని యొక్క డిస్టెన్స్ అనేది ఎంత ఉండాలి అంటే దీంట్లో వచ్చే వైట్ ఫ్లేమ్ ఏదైతే ఉందో వైట్ ఫ్లేమ్ యొక్క డిస్టెన్స్ అండి. ఓకేనా, సో ఇప్పుడు మనకి ఏంటంటే ఫ్లేమ్ అనేది ఎలా వస్తుందని మనం చెప్పుకున్నాం కదండి. ఓకేనా, సో ఫ్లేమ్ వస్తుంది, ఇది నాకు బ్లూయిష్ ఫ్లేమ్, ఇది నాకు వైట్ ఫ్లేమ్ అని చెప్పుకోవడం జరిగింది కదండి. మనం ఏదైతే ఏ జాయింట్ దగ్గర అయితే ఆపరేషన్ చేద్దాం అనుకుంటున్నామో ఆ జాయింట్ యొక్క సర్ఫేస్ నుంచి అంటే ఆ పర్టికులర్ ఏరియా నుంచి ఈ వైట్ ఫ్లేమ్ వరకు నాకు డిస్టెన్స్ అనేది ఎంత ఉండాలంటే మనకు వచ్చేసి కనుక చూసుకుంటే 1.5 to 3 mm డిస్టెన్స్ అనేది మనం మెయింటైన్ చేయాలని. అంటే వైట్ ఫ్లేమ్ ఏదైతుందో వైట్ ఫ్లేమ్ వచ్చేసి నాకు ప్లేట్ ఏదైతుందో ప్లేట్ దగ్గర నుంచి నాకు 1.5 to 3 mm డిస్టెన్స్ అయితే ఉండాలండి. ఓకేనా, అబోవ్ ద మెటల్ ఫ్లేమ్. ఓకేనా, వైట్ ఫ్లేమ్ అనేది ఆ ప్లేట్ నుంచి 1.5 to 3 mm డిస్టెన్స్ అనేది ఉండాలండి. ఇంకొచ్చేసి కనుక చూసుకుంటే ఇప్పుడు ఏదైతే ఈ టార్చ్ని మనం చేత్తో పట్టుకుంటున్నామో అది అనేది మనకి 30 to 45 డిగ్రీస్ అనేది ఉండాలండి. ఓకేనా, 30 to 45 డిగ్రీస్ లో మనం ఏంటంటే ఈ టార్చ్ ను హోల్డ్ చేయాలి. ఏదైతే మనకి హారిజాంటల్ సర్ఫేస్ ఉంది కదండి, ఈ హారిజాంటల్ సర్ఫేస్ తో పోల్చుకుంటే మనకు వచ్చేసి టార్చ్ ఏదైతే ఉందో టార్చ్ ను మనం 30 to 45 డిగ్రీస్ యాంగిల్లో మనం హోల్డ్ చేసి వెల్డింగ్ అనేది చేయాలండి. ఓకేనా, సో ఇప్పుడు ఈ యాంగిల్స్ బట్టి ఈ పర్టికులర్ డిస్టెన్సెస్ బట్టి మనకు వచ్చేసి ఏదైతే ఈ గ్యాస్ వెల్డింగ్ ఉందో ఈ గ్యాస్ వెల్డింగ్ వచ్చేసి 4 టెక్నిక్స్ కింద డివైడ్ చేయడం జరిగిందండి. ఓకేనా, సో ఒకటి వచ్చేసి గనక చూసుకుంటే లెఫ్ట్ హ్యాండ్ వెల్డింగ్ అండి. ఓకేనా, ఫస్ట్ వచ్చేసి లెఫ్ట్ హ్యాండ్ వెల్డింగ్ ఆర్ 4 హ్యాండ్ వెల్డింగ్ అంటామండి. ఓకేనా, 4 హ్యాండ్ వెల్డింగ్, రైట్. సో ఇంకా ఆ లెఫ్ట్ హ్యాండ్ వెల్డింగ్ అదే 4 హ్యాండ్ వెల్డింగ్ కి సంబంధించిన ఒక చిన్న ఇమేజ్ అనేది నేను మీకు చూపిస్తానండి. ఓకేనా, సో ఈ పార్ట్ మాత్రమేనండి. ఓకే, ఇది మాత్రమే లెఫ్ట్ హ్యాండ్ వెల్డింగ్ అండి. ఓకే, ఇక్కడ నేనైతే ఈ డయాగ్రామ్ ఏదైతే ఇది మాత్రమే లెఫ్ట్ హ్యాండ్ వెల్డింగ్ ఆర్ 4 హ్యాండ్ వెల్డింగ్ అనమాట. ఓకేనా, సో లెఫ్ట్ హ్యాండ్ వెల్డింగ్ ఆర్ 4 హ్యాండ్ వెల్డింగ్ లో మనం ఏం చేస్తామంటే మనకి టార్చ్ ఏదైతే ఉందో ఇది నాకు వెల్డింగ్ టార్చ్ అండి. ఓకే, ఇక్కడ నేను మీకు ఏదైతే చూపిస్తుంది ఇది నాకు వెల్డింగ్ టార్చ్, ఇది వచ్చేసి నాకు ఫిల్లర్ రాడ్. ఎందుకంటే మనకి రిక్వైర్మెంట్ బట్టి ఓకేనా, రిక్వైర్మెంట్ కావాలంటే మనం ఫిల్లర్ రాడ్ పట్టుకోవాలి, లేదంటే ఫిల్లర్ రాడ్ మనకి అక్కర్లేదు. ఓకేనా, సో ఇప్పుడు ఏదైతే ఈ వెల్డింగ్ టార్చ్ ఉందో ఇది నాకు వెల్డింగ్ టార్చ్ కదండి. సో లెఫ్ట్ హ్యాండ్ వెల్డింగ్ లో మనకి వెల్డింగ్ అనేది ఏ విధంగా ఉంటుందంటే వెల్డింగ్ టార్చ్ అనేది ఆపరేటర్ ఎవరైతే ఉన్నారో అంటే ఆ గ్యాస్ వెల్డింగ్ పర్ఫామ్ చేస్తున్న ఆపరేటర్ ఎవరైతే ఉన్నారో ఆపరేటర్ యొక్క రైట్ హ్యాండ్ లో ఉంటుందండి. ఓకేనా, అదే విధంగా వెల్డింగ్ రాడ్ లేదంటే ఫిల్లర్ రాడ్ ఏదైతుందో ఫిల్లర్ రాడ్ వచ్చేసి ఆపరేటర్ యొక్క లెఫ్ట్ హ్యాండ్ లో ఉండాలి. ఓకేనా, వెల్డింగ్ టార్చ్ వచ్చేసి ఆపరేటర్ రైట్ హ్యాండ్ లోని, ఇది వచ్చేసి ఫిల్లర్ రాడ్ వచ్చేసి ఆపరేటర్ యొక్క లెఫ్ట్ హ్యాండ్ లోని
ఉండాలి. సో ఇప్పుడు వచ్చేసి కనుక చూసుకుంటే ఈ పర్టికులర్ ఏదైతే ఉందో ఇక్కడ మనకి వెల్డింగ్ అనేది ఏ డైరెక్షన్ నుంచి ఏ డైరెక్షన్ వరకు చేయాలంటే మనం లెఫ్ట్ హ్యాండ్ వెల్డింగ్ లేదా ఫోర్ హ్యాండ్ వెల్డింగ్ లో మనం ఈ పర్టికులర్ వెల్డింగ్ డైరెక్షన్ అనేది ఏ విధంగా ఉండాలంటే నాకు వచ్చేసి రైట్ టు లెఫ్ట్ ఉండాలండి. ఓకేనా? సో రైట్ టు లెఫ్ట్ అంటే నాకు ఏదైతే ఈ పర్టికులర్ టార్చ్ ఏదైతే ఉందో ఈ టార్చ్ అనేది నాకు ఈ డైరెక్షన్ లో మూవ్మెంట్ అవ్వాలండి. ఓకేనా? సో చూడండి ఇక్కడ చూపించాడు మూవ్మెంట్ ఆఫ్ రాడ్, మూవ్మెంట్ ఆఫ్ బ్లో పైప్ అనమాట. ఓకేనా? సో నాకు వచ్చేసి వెల్డింగ్ టార్చ్ అనేది ఏ విధంగా మూవ్ అవ్వాలి, సో దాన్ని ఫాలో అవుతూ వెల్డింగ్ రాడ్ కూడా నాకు వచ్చేసి డైరెక్షన్ లో మూవ్ అవ్వాలి. అంటే రైట్ టు లెఫ్ట్ నాకు ఏంటంటే ఈ వెల్డింగ్ టార్చ్ అనేది మూవ్ అవ్వడం జరుగుతుందండి. ఓకేనా? సో రైట్ టు లెఫ్ట్ నాకు వెల్డింగ్ టార్చ్ అనేది మూవ్ అవ్వడం జరుగుతుంది. ఈ వెల్డింగ్ రాడ్ ఏదైతే ఉందో దాన్ని మనం బ్లో పైప్ అన్నాం కదండి. సో ఇక్కడ వచ్చేసి కనుక చూసుకుంటే ఇది మనకి లెఫ్ట్ హ్యాండ్ వెల్డింగ్ లేదా ఫోర్ హ్యాండ్ వెల్డింగ్ అనమాట. ఓకేనా? సో సంథింగ్ మనకి మినిమం ఉండాల్సిన యాంగిల్ వచ్చేసి 30 to 45 డిగ్రీస్ అండి. ఓకేనా? సో తర్వాత మన రిక్వైర్మెంట్ బట్టి మనకు కావాల్సి లెఫ్ట్ హ్యాండ్ వెల్డింగ్ లో వచ్చేసి కనుక చూసుకుంటే 60 to 70 డిగ్రీస్ యాంగిల్ అయితే ఉండాలండి. సో మనకు వచ్చేసి ఇక్కడ చూడండి ఇది ఆపరేటర్ యొక్క రైట్ హ్యాండ్ లో ఉంటుంది, ఇది ఆపరేటర్ యొక్క లెఫ్ట్ హ్యాండ్ లో ఉంటుంది. మనకి ఆ ఫిల్లర్ రాడ్ కూడా 30 to 40 డిగ్రీస్ సో సంథింగ్ రేంజ్ లో ఉండాలన్నమాట. ఓకేనా? సో మనకు వచ్చేసి కనుక చూసుకుంటే ఇప్పుడు ఏదైతే ఈ పర్టికులర్ లెఫ్ట్ హ్యాండ్ లేదా ఫోర్ హ్యాండ్ వెల్డింగ్ మనం ఇంకా ఈజీగా మనం గుర్తు పెట్టుకోవాలి అనుకుంటే ఇక్కడ టార్చ్ చూసారు కదండి, టార్చ్ యొక్క టిప్ ఏదైతే ఉందో ఆ టిప్ యొక్క డైరెక్షన్ లో మనం ఈ టార్చ్ టిప్ ఉంది కదండి, ఈ టిప్ అనేది ఏ డైరెక్షన్ లో ఉందో నాకు ఈ డైరెక్షన్ లో ఉంది. ఆ టిప్ డైరెక్షన్ లో మనం గనక ఈ టార్చ్ ని మనం తీసుకుని వెళ్ళిపోతే దాన్ని మనం ఏమంటామంటే లెఫ్ట్ హ్యాండ్ వెల్డింగ్ లేదా ఫోర్ హ్యాండ్ వెల్డింగ్ అంటామండి. ఓకేనా? సో లెఫ్ట్ హ్యాండ్ వెల్డింగ్ లేదా ఫోర్ హ్యాండ్ వెల్డింగ్ అంటాం. రైట్, ఇప్పుడు ఈ వెల్డింగ్ చెప్పే ముందు ఇంకొక చిన్న ఇంపార్టెంట్ పాయింట్ అనేది మీకు చెప్పడం మర్చిపోయాను. ఇక్కడ వెల్డింగ్ అనేది మనం ఏదైతే చేస్తున్నామో ఇప్పుడు నార్మల్ గా చూడండి, ఏదైతే దీని ప్రకారం మనం వెల్డింగ్ ఏదైతే చేస్తున్నాం సంథింగ్ ఇక్కడ మోల్టన్ మెటల్ అనేది ఇక్కడ మనం యాడ్ చేయడం జరుగుతుంది. సో సంథింగ్ ఏదైతే మనకి వెల్డ్ మెటల్ ఏదైతే ఉందో వెల్డ్ మెటల్ మనం అక్కడ యాడ్ చేయడం జరుగుతుంది. ఆ వెల్డ్ మెటల్ అనేది యాడ్ చేసేటప్పుడు పక్కాగా వినండి, వెల్డ్ మెటల్ అనేది యాడ్ చేసేటప్పుడు ఈ టార్చ్ యొక్క మూమెంట్ ఇప్పుడు ఏదైతే ఈ టార్చ్ ఉందో ఈ టార్చ్ ని మనం ఇలా తీసుకొని వస్తాం అంతే కదండి. ఓకేనా? మనం ఎక్కడి వరకు వెల్డింగ్ అనేది చేయాలి కాబట్టి ఈ విధంగా ఇలా తీసుకొని రావడం జరుగుతుంది. ఈ టార్చ్ మూమెంట్ అనేది ఏ విధంగా ఉండాలి అంటే ఎయిదర్ ఆసిలేటింగ్ మోషన్ అయినా ఉండాలండి. ఓకేనా? ద మూమెంట్ ఆఫ్ ద టార్చ్ షుడ్ బి ఎయిదర్ ఆసిలేటింగ్ ఆర్ సర్క్యులర్ అండి. ఓకేనా? మీకు అర్థమై ఉండదు, నేను మనకి చెప్తాను ఇక్కడ మీకు ఇక్కడ. సో ఇప్పుడు ఏదైతే వెల్డింగ్ చేస్తున్నామో ఈ వెల్డింగ్ చేసేటప్పుడు చూడండి టార్చ్ ఉంది కదండి, దీన్ని మనం తిన్నగా తీసుకొని వెళ్ళిపోకూడదండి, ఇలా తీసుకెళ్ళిపోకూడదు. ఎందుకంటే తిన్నగా తీసుకొని వెళ్ళిపోతే మహా అయితే ఈ సెంటర్లోనే మనకి ఏంటంటే ఈ పర్టికులర్ మెటల్ అనేది పడుతుంది. బట్ ఈ ఎడ్జెస్ ఏవైతున్నాయో ఎడ్జెస్ వరకు మనకి మెటల్ అనేది వెళ్ళదు. సో ఇప్పుడు నార్మల్గా తిన్నగా ఏదైతే ఉందో తిన్నగా తీసుకొని వెళ్ళిపోకుండా ఈ టార్చ్ ఏదైతే ఉందో టార్చ్ని మనం తిన్నగా తీసుకొని వెళ్ళిపోకుండా జిగ్జాగ్ మోషన్ ఫామ్ చేయాలండి. ఓకే, ఈ విధంగా ఇలా మూవ్మెంట్ చేయాలి. ఏదైతే ఈ జాయింట్ చేయాలనుకుంటున్నామో ఈ జాయింట్ అంతా మనం ఏంటంటే జిగ్జాగ్ మోషన్ ఫాలో అవ్వాలన్నమాట. ఇలా ఈ విధంగా జిగ్జాగ్ మోషన్ ఫాలో అవ్వాలి. సో జిగ్జాగ్ మోషన్ ఫాలో అయితే మనకి ఏమవుతుందంటే మెటల్ అనేది ఓవర్ ద జాయింట్ మనకి ఏంటంటే స్ప్రెడ్ అవ్వడం జరుగుతుంది. సో స్ప్రెడ్ అయ్యి మనకి ఏంటంటే ఫిల్లర్ మెటల్ ఏదైతుందో ఫిల్లర్ మెటల్ నీట్ గా యాడ్ అయ్యి మనకి జాయింట్ అనేది బాగా ఉంటుంది, అంటే స్ట్రెంత్ అవుతుంది అనమాట. ఓకేనా? సో అయితే జిగ్జాగ్ మోషన్ అయినా అయ్యి ఉండాలి, లేదంటే సర్క్యులర్ మోషన్ అయినా దాన్ని మనం తిప్పుతూ ఉండాలన్నమాట. ఓకేనా? సో సర్క్యులర్ మోషన్ ఇలా తిప్పుతూ మనం ఏంటంటే ఫిల్లర్ మెటల్ అనేది ఆ జాయింట్ లో యాడ్ చేయాలండి. ఓకేనా? సో మనకి లెఫ్ట్ హ్యాండ్ వెల్డింగ్ లో కనుక చూసుకుంటే ఆల్రెడీ చెప్పడం జరిగింది, టార్చ్ వచ్చేసి ఆపరేటర్ యొక్క రైట్ హ్యాండ్ లో ఉంటుంది, ఫిల్లర్ రాడ్ వచ్చేసి ఆపరేటర్ యొక్క లెఫ్ట్ హ్యాండ్ లో ఉంటుంది. టార్చ్ అనేది 60 to 70 డిగ్రీస్ అనేది ఉండాలి. అదే విధంగా ఏదైతే ఈ పర్టికులర్ ఫిల్లర్ రాడ్ ఉందో అది వచ్చేసి మనకి 30 to 40 డిగ్రీస్ ఉండాలి. సో మనకు వచ్చేసి వెల్డింగ్ అనేది రైట్ టు లెఫ్ట్ చేయాలంటే ఇన్ ద డైరెక్షన్ ఆఫ్ ద టిప్ డైరెక్షన్ ఏదైతే ఉందో టిప్ యొక్క డైరెక్షన్ లో మనం వెల్డింగ్ అనేది చేయాలండి. ఓకేనా? సో మనకి మాక్సిమం ఏదైతే లెఫ్ట్ హ్యాండ్ లేదా ఫోర్ హ్యాండ్ వెల్డింగ్ అనేది మనకి అప్ టు 3 mm ప్లేట్స్ ఏవైతున్నాయి అప్ టు 3 mm ప్లేట్స్ థిక్నెస్ వరకు మనకి ఈ పర్టికులర్ లెఫ్ట్ హ్యాండ్ వెల్డింగ్ ఏదైతుందో లెఫ్ట్ హ్యాండ్ వెల్డింగ్ అనేది మనకి యూజ్ అవుతుందండి. ఓకేనా? సో ఈ పర్టికులర్ లెఫ్ట్ హ్యాండ్ వెల్డింగ్ అనేది మనకి మెయిన్ గా యూజ్ అవడం జరుగుతుంది అనమాట. ఓకేనా? సో మరి అప్ టు మాక్సిమం తర్వాత ఇంకా మోర్ దెన్ 3 mm లో మనం ఏం చేయాలంటే చెప్పాను కదండి, ఎడ్జ్ ప్రిపరేషన్ చేసుకుంటాం. అయితే విహెచ్ కానీ యూహెచ్ కానీ సో సంథింగ్ సింగిల్ జే కానీ డబుల్ జే కానీ సో ఆ విధంగా మనం ఎడ్జ్ ప్రిపరేషన్ చేసుకొని మనం వెల్డింగ్ అనేది పర్ఫామ్ చేయడం జరుగుతుంది. ఇంకొచ్చేసి కనుక చూసుకుంటే మనకి ఏదైతే నెక్స్ట్ వెల్డింగ్ టెక్నిక్ వచ్చేసి కనుక చూసుకుంటే రైట్ హ్యాండ్ వెల్డింగ్ అండి. ఓకేనా? సో రైట్ హ్యాండ్ వెల్డింగ్ దాన్ని మనం ఏమంటామంటే బ్యాక్ హ్యాండ్ వెల్డింగ్ అంటామండి. ఓకేనా?
బ్యాక్ హ్యాండ్ వెల్డింగ్ అంటాం. రైట్ హ్యాండ్ వెల్డింగ్ ఆర్ బ్యాక్ హ్యాండ్ వెల్డింగ్ అండి, లేదంటే బ్యాక్వర్డ్ వెల్డింగ్ అంటాం అనమాట. సో రైట్ హ్యాండ్ వెల్డింగ్, బ్యాక్వర్డ్ వెల్డింగ్ ఆపోజిట్ టు ద లెఫ్ట్ హ్యాండ్ వెల్డింగ్ అండి. బట్ ఆపోజిట్ అంటే ఇక్కడ మనకి వెల్డింగ్ టార్చ్ అనేది ఆపరేటర్ యొక్క రైట్ హ్యాండ్ లోనే ఉంటుంది, ఫిల్లర్ రాడ్ వచ్చేసి ఆపరేటర్ యొక్క లెఫ్ట్ హ్యాండ్ లోనే ఉంటుంది. ఇక్కడ కూడా వెల్డింగ్ రాడ్ వచ్చేసి ఆపరేటర్ యొక్క రైట్ హ్యాండ్ లో ఉంటుంది, ఫిల్లర్ రాడ్ వచ్చేసి ఆపరేటర్ యొక్క లెఫ్ట్ హ్యాండ్ లో ఉంటుంది. రెండు టెక్నిక్స్ లో కూడా వెల్డింగ్ టార్చ్ రైట్ హ్యాండ్ లోనే ఉంటుంది, ఫిల్లర్ రాడ్ వచ్చేసి లెఫ్ట్ హ్యాండ్ లోనే ఉంటుంది. బట్ మూమెంట్ అనేది ఏ విధంగా ఉంటుందంటే ఇక్కడ లెఫ్ట్ టు రైట్ అనేది స్టార్ట్ అవుతుందండి మూమెంట్ అనేది. ఓకేనా, రైట్ హ్యాండ్ వెల్డింగ్ లో మూమెంట్ అనేది లెఫ్ట్ టు రైట్ స్టార్ట్ అవుతుంది. అంటే ఇక్కడ చూడండి, నాకు వచ్చేసి ఇక్కడ చూడండి, ఇక్కడ వీడు జిగ్జాగ్ మోషన్ వేసాడండి, ఇందులో జిగ్జాగ్ మోషన్ వేసాడు, ఇక్కడ చూడండి సర్క్యులర్ మోషన్ వేసాడు. ఓకేనా, మీకు అర్థమవుతుందా? సో సర్క్యులర్ మోషన్ లో మనకి ఇక్కడ ఫిల్లర్ మెటల్ యాడ్ చేసుకుంటూ వెళ్ళాడు, నేను మీకు చూపిస్తున్నాను చూడండి. ఓకేనా, సో సర్క్యులర్ మోషన్ లో వీడు ఫిల్లర్ మెటల్ యాడ్ చేసుకుంటూ వెళ్ళాడు. ఈ ఇక్కడ వెల్డింగ్ అనేది ఎక్కడ స్టార్ట్ చేశాడు? లెఫ్ట్ హ్యాండ్ లో స్టార్ట్ చేశాడు. సో లెఫ్ట్ హ్యాండ్ లో స్టార్ట్ చేస్తూ రైట్ హ్యాండ్ సైడ్ వెళ్తున్నాడు. ఓకేనా, ఇక్కడ చూడండి రైట్ హ్యాండ్ లో స్టార్ట్ చేశాడు, జిగ్జాగ్ మోషన్ లో వీడు జాయింట్ ని ఫిల్ చేస్తూ వెళ్తున్నాడు. ఓకేనా, ఇంకా ఈ పోర్షన్ మిగిలిపోయింది. ఇక్కడ చూడండి లెఫ్ట్ లో స్టార్ట్ చేశాడు, రైట్ పోర్షన్ అంతా మిగిలిపోయింది. అంటే ఇంకా వీడు లెఫ్ట్ నుంచి రైట్ కి వెల్డింగ్ చేసుకుంటూ వెళ్తున్నాడు అనమాట. ఓకేనా, సో ఇక్కడ కూడా టార్చ్ యొక్క పొజిషన్ మనకి మాక్సిమం 40 to 50 degrees ఆ విధంగా ఉండాలి. అదే విధంగా ఫిల్లర్ రాడ్ యొక్క పొజిషన్ 30 to 40 degrees అనేది ఉండాలన్నమాట. ఓకేనా, సో ఇందులో వచ్చేసి కనుక చూసుకుంటే మాక్సిమం ఈ రైట్ హ్యాండ్ వెల్డింగ్ అనేది మనకి మాక్సిమం ఎప్పుడు వాడతారంటే అప్ టు 8 mm థిక్నెస్ అండి. ఓకేనా, 8 mm థిక్నెస్ ప్లేట్స్ ఏవైతున్నాయో 8 mm థిక్నెస్ ప్లేట్స్ వరకు వీటిని వాడడం జరుగుతుంది. ఇన్ కేస్ ఈ 8 mm థిక్నెస్ కన్నా అబోవ్ కనుక మనకి వెల్డింగ్ ప్లేట్స్ ఉంటే వాటికి మనం ఏం చేస్తామంటే ఎడ్జ్ ప్రిపరేషన్ చేస్తాము. ఓకేనా, విఎడ్జ్ అని, సింగిల్ వి, డబుల్ వి, సింగిల్ జే, డబుల్ జే, సింగిల్ యూ, డబుల్ యూ, సింగిల్ బెవెల్, డబుల్ బెవెల్, ఆ విధంగా మనం ఏంటంటే ఎడ్జ్ ప్రిపరేషన్ చేసుకుంటూ వెళ్ళిపోతాం. ఓకే, ఇంకొచ్చేసి ఇప్పుడు ఏవైతే ఈ రెండు వెల్డింగ్ టెక్నిక్స్, ఇంకొక రెండు వెల్డింగ్ టెక్నిక్స్ ఉన్నాయి. ఆ రెండు వెల్డింగ్ టెక్నిక్స్కి వెళ్ళే ముందు కొన్ని ఇంపార్టెంట్ పాయింట్స్ అని నేను మీకు ఇక్కడ చెప్తాను. సో ఇప్పుడు మనకి చూడండి, నార్మల్గా ఏదైతే ఒక ప్లేట్ ఉంది కదండి, ఇప్పుడు ప్లేట్ నార్మల్గా చూసుకుంటున్నాం, ఏదైతే ప్లేట్ ఉందో ప్లేట్ తీసుకుంటున్నాం. ఈ ప్లేట్ తీసుకొని మనం ఏంటంటే దానిపైన మనం ఏదైతే టార్చ్ ఉందో టార్చ్ని పెట్టి మనం ఏంటంటే వెల్డింగ్ చేస్తున్నాం, రైట్? అంతే కదండి. ఇప్పుడు ఇది ఒక ప్లేట్, ఇంకొచ్చేసి కనుక చూసుకుంటే నాకు ఇది ఒక ప్లేట్ అనమాట, రైట్? సో ఈ విధంగా ఉందనుకోండి సంథింగ్. సో ఇప్పుడు ఈ రెండు ప్లేట్స్ ఏవైతే ఉన్నాయో రెండు ప్లేట్స్ ని వెల్డ్ చేద్దాం అనుకుంటున్నాను. సో ఈ రెండు ప్లేట్స్ ని వెల్డ్ చేసేటప్పుడు నాకు వచ్చేసి టార్చ్ ఏదైతే ఉందో టార్చ్ వచ్చేసి నాకు ఈ విధంగా ఉంది, అంతే కదండి. సో టార్చ్ వచ్చేసి నాకు ఇక్కడ ఉంది. సో ఆక్సిజన్ సిలిండర్స్ ఇటు ఉన్నాయి. సో ఇక్కడ హోజెస్ నుంచి నాకు గ్యాస్ అనేది రావడం జరుగుతుంది. ఇప్పుడు ఏదైతే ఈ ఈ టిప్ ఏదైతే ఉందో ఈ టిప్ సైజ్ అనేది దేనిపైన డిపెండ్ అయి ఉంటుంది అంటే, ఓకేనా, ఈ టిప్ ఏదైతే ఉందో టిప్ యొక్క సైజ్ అనేది దేనిపైన డిపెండ్ అయి ఉంటుంది అంటే మనకు వచ్చేసి ఈ థిక్నెస్ ఏదైతే యాడ్ చేస్తున్నామో, ఓకేనా, ఈ రెండు మెటల్స్ ఏవైతే యాడ్ చేస్తున్నామో వాటి యొక్క థిక్నెస్ బట్టి, ఇన్ కేస్ ఇప్పుడు మెటల్స్ అనేవి చాలా చిన్న థిక్నెస్ తో ఉన్నాయనుకోండి, ఓకేనా, సో ఇన్ కేస్ ఈ థిక్నెస్ తో ఉన్నాయనుకోండి, మనం చిన్న డయామీటర్ తో ఉన్న టార్చ్ వాడితే సరిపోతుందండి. టార్చ్ టిప్ అనేది చిన్న డయామీటర్ తో ఉన్న టార్చ్ టిప్ వాడితే సరిపోతుంది. ఎందుకంటే మనకి అంత అమౌంట్ ఆఫ్ ఫిల్లర్ మెటల్ అనేది మనం అక్కడ డిపాజిట్ చేయాల్సిన పని లేదు. మనకి జస్ట్ ఈ అమౌంట్ మనం ఫిల్ చేసేస్తే సరిపోద్ది, అది మనకి జస్ట్ సింగిల్ పాస్ లో అయిపోతుంది. ఓకేనా, సో మనకి చిన్న డయామీటర్ తో ఉన్న టార్చ్ టిప్ ఉంటే సరిపోతుంది. ఇన్ కేస్ మనకి లార్జర్ థిక్నెస్ ఉందనుకోండి, ఇన్ కేస్ ఈ అమౌంట్ ఆఫ్ థిక్నెస్ నేను ఫిల్ చేయాలనుకోండి, సో ఈ అమౌంట్ ఆఫ్ థిక్నెస్ నేను ఫిల్ చేయాలంటే నాకు లార్జర్ థిక్నెస్ కాబట్టి నేను ఏంటంటే అయితే డబుల్ వి కానీ, డబుల్ యూ కానీ, డబుల్ జే కానీ, డబుల్ బెవెల్ కానీ ఎడ్జ్ ప్రిపరేషన్ చేయాలి. ఇది సింగిల్ ప్రిపరేషన్తో అవ్వదు, ఎందుకంటే సింగిల్ ప్రిపరేషన్ మాక్సిమం ఎక్కడి వరకే వస్తుంది. ఓకేనా, సింగిల్ వి కానీ, సింగిల్ యూ కానీ, సింగిల్ జే కానీ, సింగిల్ బేవెల్ కానీ. ఎందుకంటే నేను ఏంటంటే ఇక్కడ ఏం చేయాలంటే డబుల్ వి కానీ డబుల్ యూ కానీ ఎడ్జ్ ప్రిపరేషన్ చేసుకోవాలి. ఓకే, డబుల్ వి కానీ ఎడ్జ్ ప్రిపరేషన్ చేశాను. ఇప్పుడు ఇక్కడ నాకు ఏంటంటే చాలా ఎక్కువ అమౌంట్ ఆఫ్ మోల్టెన్ మెటల్, ఫిల్లర్ మెటల్ అనేది నాకు అక్కడ యాడ్ అవ్వాలి. సో ఎక్కువ అమౌంట్ ఆఫ్ ఫిల్లర్ మెటల్ యాడ్ అవ్వాలంటే ఈ చిన్న డయామీటర్తో ఉన్న టిప్ అనేది వాడాను అనుకోండి, నాకు ఫ్లేమ్ అనేది చాలా చిన్నగా వస్తుంది. సో అంత బేగా నాకు ఫిల్లర్ మెటల్ అనేది అక్కడ యాడ్ అయిపోతుందా? యాడ్ అవ్వదు. సో మనకు వచ్చేసి డిపెండ్ ఆన్ థిక్నెస్ బట్టి మనకి ఏదైతే ఈ పర్టికులర్ టిప్ డయామీటర్ ఏదైతుందో టిప్ డయామీటర్ మనం చేంజ్ చేసుకుంటూ ఉండాలి. టార్చ్ యొక్క సైజ్ అనేది దేనిపైన డిపెండ్ అవుతుంది అని మీకు ఇన్ కేస్ క్వశ్చన్ కనుక వస్తే, ఏవైతే మెటల్స్ అనేవి జాయిన్ చేస్తున్నామో వాటి యొక్క థిక్నెస్ పైన టార్చ్ యొక్క సైజ్ అనేది డిపెండ్ అయి ఉంటుంది అని మనం ఆన్సరింగ్ అయితే చేయాలండి. ఓకేనా, లేదంటే టార్చ్ టిప్ యొక్క డయామీటర్ దేనిపైన డిపెండ్ అవుతుందంటే మనకి ఈ పర్టికులర్ మెటల్స్ యొక్క థిక్నెస్ ఏదైతుందో థిక్నెస్ పైన మనకి ఆధారపడుతుంది. అది మీరు పక్కాగా గుర్తుపెట్టుకోండి. ఇప్పుడు ఇంకొక ఇంపార్టెంట్ పాయింట్ ఏంటంటే, ఇప్పుడు
టార్చ్ ఇలా ఉంది, నాకు వచ్చేసి ఫిల్లర్ రాడ్ ఏదైతే ఉందో ఫిల్లర్ రాడ్ అనేది నాకు ఈ విధంగా ఉంది. ఇప్పుడు దీనికి డిస్టెన్స్ ఎంత ఉండాలి, అదే విధంగా ఈ పడిలు ఏదైతే ఉందో ఇక్కడ నాకు మెటల్ యాడ్ చేస్తున్నాను కదా, ఈ మెటల్ యాడ్ చేస్తున్న దానికి దీనికి ఎంత డిస్టెన్స్ ఉండాలి అంటే నాకు వచ్చేసి కనుక చూసుకుంటే ఏదైతే ఇక్కడ నాకు వచ్చేసి ఫ్లేమ్ ఏ విధంగా రావడం జరుగుతుంది, ఇది నాకు బ్లూ ఫ్లేమ్, ఇది వచ్చేసి వైట్ ఫ్లేమ్, రైట్. ఈ ఫ్లేమ్ ఏదైతే వస్తుందో ఈ టార్చ్ కి ఈ పర్టికులర్ ఫిల్లర్ రాడ్ ఏదైతుందో ఈ రెండింటికి 10 mm డిస్టెన్స్ ఉండాలండి. ఓకేనా, నియర్లీ 10 mm డిస్టెన్స్ ఉండాలి, మినిమం 10 mm డిస్టెన్స్ ఉండాలి. అది ఎందుకన్నది నేను చెప్తాను. సో ఏదైతే ఈ పర్టికులర్ ఏరియా ఏదైతే ఉందో నాకు వచ్చేసి మోల్టెన్ మెటల్ యాడ్ అవుతున్న ఆ ఏరియా ఏదైతే ఉందో వెల్డ్ పూల్ ఏదైతే ఉందో ఆ వెల్డ్ పూల్ కి ఈ పర్టికులర్ ఫిల్లర్ రాడ్ కి ఎంత డిస్టెన్స్ ఉండాలంటే నాకు వచ్చేసి మినిమం 3 mm డిస్టెన్స్ ఉండాలండి. ఓకేనా, సో ఇప్పుడు ఇక్కడ 10 mm డిస్టెన్స్ అనేది లేకపోతే ఏమవుతుంది, ఉంటే ఏమవుతుంది. ఓకేనా, సో 10 mm డిస్టెన్స్ కన్నా తక్కువ ఉంటే ఏమవుతుంది, 10 mm డిస్టెన్స్ కన్నా ఎక్కువ ఉంటే ఏమవుతుంది అంటే ఇప్పుడు నాకు ఏదైతే ఈ ఫిల్లర్ రాడ్ ఉందో ఈ ఫిల్లర్ రాడ్ అనేది 10 mm డిస్టెన్స్ అనేది ఫస్ట్ ఆఫ్ ఆల్ ఎందుకు మెయింటైన్ చేయాలని నేను చెప్తాను. సో 10 mm డిస్టెన్స్ అనేది ఎందుకు మెయింటైన్ చేయాలంటే ఇప్పుడు ఏదైతే ఫ్లేమ్ అనేది వస్తుందో ఈ ఫ్లేమ్ అనేది ఫస్ట్ మనకి దీన్ని జస్ట్ ప్రీ హీట్ చేస్తుందండి, దాన్ని కరిగించేయదు, జస్ట్ నార్మల్ హీట్ చేస్తుంది అనమాట. ఓకేనా, అర్థమవుతుందా? ఈ ఫ్లేమ్ నుంచి వచ్చే హీట్ ఏదైతుందో హీట్ అనేది ఈ 10 mm డిస్టెన్స్ ఉండడం వల్ల ఫ్లేమ్ కి దానికి ఫ్లేమ్ నుంచి వచ్చే హీట్ ఏదైతుందో హీట్ అనేది దీన్ని జస్ట్ ప్రీ హీట్ చేస్తుంది. అంటే జస్ట్ ఇప్పుడు నార్మల్గా మనం ఏవైతే స్టవ్ పైన నార్మల్గా జస్ట్ లా ఫ్లేమ్ మీద పెట్టామనుకోండి మనకి జస్ట్ అది మెల్ట్ అయిపోదు, బట్ ఏంటంటే మనకి మన హ్యాండ్ అనేది కాలుతూ ఉంటుంది. ఓకేనా, అంటే దాన్ని ప్రీ హీట్ చేస్తుంది అనమాట. ఓకేనా, సో అదే విధంగా ఈ ఫిల్లర్ రాడ్ ఏదైతుంది ఫిల్లర్ రాడ్ ని ప్రీ హీట్ చేస్తుంది. సో ప్రీ హీట్ చేసిన ఫిల్లర్ రాడ్ ని ఏం చేస్తామంటే ఈ 3 mm డిస్టెన్స్ లో ఉన్న ఫిల్లర్ రాడ్ ఏదైతుందో దీన్ని మనం ఏమంటే అంటే మాక్సిమం 3 కాదు 1.5 to 3 mm మనం మెయింటైన్ చేయాలన్నమాట. ఓకేనా, ఈ రేంజ్ లో ఈ 1.5 to 3 mm డిస్టెన్స్ లో ఉన్న ఫిల్లర్ రాడ్ ఏదైతుంది ఫిల్లర్ రాడ్ ని జస్ట్ ఈ పర్టికులర్ ఏరియా ఏదైతుంది, ఎందుకంటే మనం ఈ ఫ్లేమ్ ద్వారా దీన్ని మనం మెల్ట్ చేస్తున్నాం, సో ఇక్కడ హైయెస్ట్ టెంపరేచర్ ఉంటుంది. సో ఈ పర్టికులర్ ఫిల్లర్ రాడ్ ఏదైతుందో దీన్ని మనం జస్ట్ దీంట్లో ఇలా డిప్ చేసి పైకి తీసేసాం అనుకోండి, ఎంత వరకు అయితే డిప్ చేసామో అంతవరకు ఈ ఫిల్లర్ రాడ్ అనేది దాంట్లో మెటల్ అనేది యాడ్ అయిపోతుంది. మీకు అర్థమవుతుందా నేను చెప్పింది? సో దీన్ని జస్ట్ ప్రీ హీట్ చేసాము, ప్రీ హీట్ చేయడం వల్ల మనకి ఇక్కడ హైయెస్ట్ టెంపరేచర్ ఉంది, హైయెస్ట్ టెంపరేచర్ ఉండడం వల్ల ఈ ఫిల్లర్ రాడ్ ఏదైతుందో సంథింగ్ నేను ఎక్కడ వరకు డిప్ చేశాను అనుకోండి, ఇందులో ఈ విధంగా డిప్ చేశాను అనుకోండి, నాకు ఇక్కడ వరకు ఫిల్లర్ మెటల్ అనేది కరిగిపోతుంది, కరిగిపోయి ఇక్కడ యాడ్ అయిపోవడం జరుగుతుంది. ఓకేనా, సో కరిగిపోయి అందులో యాడ్ అయిపోవడం జరుగుతుంది. ఓకేనా, అది 10 mm అనేది ఎందుకు మెయింటైన్ చేయాలంటే అందుకు. ఇన్ కేసు ఇప్పుడు 10 mm కన్నా ఎక్కువ డిస్టెన్స్ మనం మెయింటైన్ చేసాం అనుకోండి, ఓకేనా, ఒక 15 mm డిస్టెన్స్ అనేది మనం మెయింటైన్ చేసాం అనుకోండి, ఈ 15 mm డిస్టెన్స్ అనేది మెయింటైన్ చేస్తే మనకి ప్రీ హీటింగ్ అవ్వదు. ఏదైతే ఈ ఫిల్లర్ రాడ్ ఉందో ఈ ఫిల్లర్ రాడ్ అనేది ప్రీ హీటింగ్ అవ్వదు. నార్మల్గా ఏదైతే అట్మాస్ఫిరిక్ కండిషన్ ఉందో అట్మాస్ఫిరిక్ కండిషన్ లో ఉన్న 25 degrees మెయింటైన్ అవుతుంది దాని టెంపరేచర్, అది ప్రీ హీట్ అవ్వదు, ఎందుకంటే డిస్టెన్స్ అనేది పెరిగిపోతుంది. సో డిస్టెన్స్ పెరిగిపోవడం వల్ల ఆ హీట్ ట్రాన్స్ఫర్ ఆ పర్టికులర్ డిస్టెన్స్ వరకు అది ఆ హీట్ ట్రాన్స్ఫర్ జరగలేకపోతుంది, జరగకపోవడం వల్ల దాని టెంపరేచర్ పెరగదు. అట్మాస్ఫిరిక్ కండిషన్లో ఏదైతే మనకి 25 degrees సెంటిగ్రేడ్ ఉందో ఆ 25 degrees సెంటిగ్రేడ్ అది ఏంటంటే మెయింటైన్ అవడం జరుగుతుంది. సో మెయింటైన్ అవడం వల్ల ఏంటంటే మనకి ఇక్కడ హైయెస్ట్ టెంపరేచర్ ఉంటుంది కదా, ఈ హైయెస్ట్ టెంపరేచర్ లో ఉన్నప్పుడు నార్మల్ కండిషన్ లో ఉన్న ఈ ఫిల్లర్ రాడ్ ఇందులో డిప్ చేసాం అనుకోండి, మనకి ఇది కూల్ అయిపోతుంది. సో కూల్ అయిపోవడం వల్ల మనకి ఏంటంటే ఈ ఫిల్లర్ మెటల్ ఏదైతే ఉందో ఫిల్లర్ మెటల్ అనేది ఇందులో సరిగా యాడ్ అవ్వదు అనమాట. ఓకేనా, సో సరిగా యాడ్ అవ్వకపోవడం వల్ల మనకి ఏంటంటే సంథింగ్ చిన్న డిఫెక్ట్స్ అనేవి వచ్చే ఛాన్సెస్ ఉన్నాయి, రైట్. సో ఇప్పుడు వచ్చేసి 10 mm కన్నా తక్కువ మనం డిస్టెన్స్ అనేది మెయింటైన్ చేస్తే ఏమవుతుంది, ఓకేనా. ఇన్ కేసు నేను ఒక 7 mm డిస్టెన్స్ అనేది మెయింటైన్ చేశాను అనుకోండి, ఓకేనా, ఫ్లేమ్ కి ఫిల్లర్ రాడ్ కి నేను 7 mm డిస్టెన్స్ మెయింటైన్ చేశాను. సో 7 mm డిస్టెన్స్ అనేది మెయింటైన్ చేస్తే నాకు ఏమవుతుందంటే 10 mm డిస్టెన్స్ అనేది మనకి మినిమం అంటే ప్రీ హీట్ అవడానికి. ఇప్పుడు 7 mm డిస్టెన్స్ అనేది మెయింటైన్ చేశానంటే దానికి ఎక్కువ హీట్ ట్రాన్స్ఫర్ అయిపోతుంది, ఎందుకంటే డిస్టెన్స్ తగ్గిపోయింది కాబట్టి ఎక్కువ హీట్ ట్రాన్స్ఫర్ అయిపోతుంది. ఎక్కువ హీట్ ట్రాన్స్ఫర్ అయిపోవడం వల్ల అది ఏంటవుతుందంటే మెల్ట్ అయిపోతుంది, దీంట్లో డిప్ చేయక ముందే అది మెల్ట్ అయిపోతుంది అనమాట. సో మెల్ట్ అయిపోతే మనకి ఏమవుతుంది, ఈ గ్యాస్ అనేది మనకి ఎలాగొస్తుంది, ఫ్లేమ్ అనేది సంథింగ్ చిన్న ఫోర్స్ తో వస్తుంది కదా. సో ఫోర్స్ తో రావడం వల్ల ఏంటంటే బ్లో చేసేస్తుంది అనమాట. ఆ ఫోర్స్ తో వచ్చిన ఫ్లేమ్ అనేది ఇక్కడ ఆల్రెడీ మెల్ట్ అయిపోతుంది కదా, ఓకేనా. దీంట్లో డిప్ చేయక ముందే నాకు టిప్ అనేది మెల్ట్ అయిపోతుంది. సో మెల్ట్ అయిపోవడం వల్ల ఏంటంటే ఈ ఫోర్స్ అనేది మెల్ట్ అయిపోయిన మెటల్ ఏదైతుందో మెటల్ ని బ్లో చేస్తుంది, అంటే మనకు వచ్చేసి ఫోర్స్ తో దాన్ని తన్నేయడం జరుగుతుంది. సో తన్నేయడం వల్ల ఏంటంటే ఈ మెటల్ అనేది ఈ పీసెస్ పైన ఎక్కడో పడిపోవడం గట్రా జరుగుతూ ఉంటుంది అనమాట, ఓకేనా. సో అలా పడిపోవడం వల్ల మనకి ఏంటంటే అన్ఈవెన్ సర్ఫేస్ వస్తుంది, ఓకేనా. సో సర్ఫేస్ అనేది మనకి నీట్ గా రాదు, ఓకేనా. సో ఎందుకు 10 mm డిస్టెన్స్ అనేది మెయింటైన్ చేయాలంటే మెయిన్ రీజన్ అది, ఓకేనా. సో ఇప్పుడు వచ్చేసి కనుక చూసుకుంటే ఇక్కడ 1.5 to 3 mm మెయింటైన్ చేయాలి. 3 mm కన్నా ఎక్కువ మనం డిస్టెన్స్ కనుక పెంచితే ఇది వచ్చేసి కూల్ డౌన్ అయిపోతుంది. సో కూల్ డౌన్ అయిపోవడం వల్ల ఇందులో డిప్ చేసిన మనకంతా యూజ్ అయితే ఉండదు అనమాట, ఓకేనా. అంత మెటల్ అనేది యాడ్ అవ్వదు, ఓకేనా. సో మినిమం ఎంత డిస్టెన్స్ మెయింటైన్ చేయాలి, సో
ఫ్లేమ్ నుంచి ఫిల్లర్ రాడ్ ఎంత డిస్టెన్స్ మెయింటైన్ చేయాలి, మినిమం అంటే 10 mm. అదేవిధంగా ఏదైతే ఈ వెల్డ్ పోర్షన్ ఏదైతే ఉందో వెల్డ్ పోర్షన్ నుంచి ఫిల్లర్ రాడ్ అనేది ఎంత డిస్టెన్స్ మెయింటైన్ చేయాలంటే 1.5 to 3 mm డిస్టెన్స్ అనేది మెయింటైన్ చేయాల్సి ఉంటుంది అనమాట. ఓకేనా. సో ఇప్పుడు వచ్చేసి కనుక చూసుకుంటే నార్మల్గా మనం వెల్డింగ్ పాస్ అంటే ఏం చెప్పుకోవడం జరిగింది, వెల్డ్ పాస్ అంటే ఏం చెప్పుకోవడం జరిగింది, ద మూమెంట్ ఆఫ్ ద టార్చ్ ఆర్ గ్యాస్ కట్టర్ అలాంగ్ ద లెంత్ ఆఫ్ ద జాయింట్. ఓకేనా, అంతే కదండి. ఇప్పుడు వచ్చేసి నాకు ఇది ఒక రెండు పీసెస్ ఏవైతున్నాయి, రెండు పీసెస్ని నేను జాయిన్ చేయాలనుకుంటున్నాను. ఇది నాకు వాటి జాయింట్. ఓకేనా. సో ఈ జాయింట్ అంతా వెల్డింగ్ టార్చ్ని మనం మూవ్ చేస్తే దాన్నే మనం వెల్డ్ పాస్ అంటామని చెప్పుకోవడం జరిగింది. ఓకేనా. సో ఒకసారి మనం మూవ్ చేస్తే దాన్ని సింగిల్ పాస్ అంటాం. ఇప్పుడు నార్మల్గా చిన్న థిక్నెస్ అనుకోండి, మనం జస్ట్ ఒక పాస్లో మెటీరియల్ యాడ్ చేసేస్తే సరిపోతుంది. బట్ ఇప్పుడు లార్జర్ థిక్నెస్ పీసెస్ అనుకోండి. ఓకేనా, ఎంత థిక్నెస్తో ఉన్న పీసెస్ ఉన్నాయనుకోండి, వీటిని మనం యాడ్ చేయాలంటే మనం ఒక పాస్లో జస్ట్ వెల్డింగ్ టార్చ్ని ఇలా మూవ్ చేసేస్తే మనకి ఒక పాస్లో మనకి అంత మెటల్ యాడ్ అయిపోదు. సో మనం ఏం చేయాలి, ఇలా తీసుకొస్తాం, ఇలా తీసుకెళ్తాం, ఇలా తీసుకొస్తాం, ఇలా తీసుకెళ్తాం, ఇలా తీసుకొస్తాం, ఇలా తీసుకెళ్తాం. మినిమం ఒక 5 to 6 పాసెస్ అయితే మనం చేయాలన్నమాట. ఓకేనా. సో 5 to 6 పాసెస్ అనేది చేస్తున్నాం కాబట్టి ఆ టైప్ ఆఫ్ వెల్డింగ్ మనం ఏమంటామంటే మల్టీ పాస్ వెల్డింగ్ అనేది అంటామండి. ఓకేనా. సో మోర్ దాన్ వన్ పాస్ గనక టార్చ్ ని మూవ్ చేస్తే ఆ జాయింట్ యొక్క లెంత్ గుండా దాన్ని మనం ఏమంటామంటే మల్టీ పాస్ వెల్డింగ్ అంటామండి. సో ఇప్పుడు ఈ మల్టీ పాస్ వెల్డింగ్ లో మనం ఫస్ట్ ఏదైతే పాస్ అనేది స్టార్ట్ చేస్తున్నామంటే స్టార్టింగ్ ఏదైతే మనం చేసి ఇలా ఒక ఫస్ట్ పాస్ ఏదైతే తీసుకొస్తున్నామో ఆ పాస్ ని మనం ఏమంటామంటే రూట్ పాస్ అంటామండి. ఓకేనా, ఇది మీరు మెయిన్ గా గుర్తుపెట్టుకోవాలి. మల్టీ పాస్ వెల్డింగ్ లో ఫస్ట్ పాస్ ఏదైతే తీసుకొస్తున్నామో ఆ పాస్ ని మనం ఏమంటామంటే రూట్ పాస్ అంటాము. ఇది మనకి చాలా ఇంపార్టెంట్ పాస్ అండి, ఇది క్రిటికల్ పాస్ కూడా. ఓకేనా. సో మాక్సిమం ఆ పర్టికులర్ జాయింట్ యొక్క స్ట్రెంత్ అవ్వచ్చు, వాట్ ఎవర్ ద క్యారెక్టరిస్టిక్స్ అవ్వచ్చు, అవన్నీ ఈ రూట్ పాస్ పైన డిపెండ్ అయి ఉంటాయి. ఓకేనా. సో మనం ఫస్ట్ పాస్ ఏదైతే చేస్తున్నామో మల్టీ పాస్ వెల్డింగ్ లో మనం ఫస్ట్ పాస్ ఏదైతే చేస్తున్నామో ఆ పాస్ ని మనం ఏమంటామంటే రూట్ పాస్ అంటామండి. ఓకేనా. సో మల్టీ పాస్ వెల్డింగ్ లో మనం చేసే ఫస్ట్ పాస్ ని ఏమంటామంటే మనం రూట్ పాస్ అంటాం, అది మీరు గుర్తుపెట్టుకోవాలి. మల్టీ పాస్ వెల్డింగ్ అనేది ఎప్పుడు చేస్తామంటే మనకి థిక్నెస్ పెరిగిపోతే మనం మల్టీ పాస్ వెల్డింగ్ అనేది మనం మస్ట్ అండ్ షుడ్ గా చేయాల్సి ఉంటుంది. ఓకేనా. ఇంకా మన నెక్స్ట్ వెల్డింగ్ టెక్నిక్ గనక చూసుకుంటే వర్టికల్ వెల్డింగ్ అండి. ఓకేనా. నెక్స్ట్ వెల్డింగ్ టెక్నిక్ వచ్చేసి వర్టికల్ వెల్డింగ్. ఓకే, వర్టికల్ వెల్డింగ్. సో వర్టికల్ వెల్డింగ్ అంటే ఏం లేదండి, మనకి నార్మల్ కండిషన్ లో ఈ ప్లేట్స్ అనేవి జస్ట్ ఫ్లోర్ పైన ఉన్నాయి. బట్ వర్టికల్ వెల్డింగ్ లో ఏంటంటే మనకి ప్లేట్స్ అనేవి సంథింగ్ హైట్ లో ఉంటాయి, ఈ పైన ఈ విధంగా ఉంటాయి. సో సేమ్ ఫినామినా అండి, మనకు వచ్చేసి వెల్డింగ్ టార్చ్ ని రైట్ హ్యాండ్ లో పట్టుకుంటాము, ఏదైతే ఈ పర్టికులర్ ఫిల్లర్ రాడ్ ని మనం లెఫ్ట్ హ్యాండ్ తో పట్టుకుంటాం. పట్టుకొని మనం ఏంటంటే ఫ్రమ్ బాటమ్ టు టాప్ మనం వెల్డింగ్ చేయాలి, అంతే, అంతకు మించి ఇంకేం కాదు. యాజ్ యూజువల్ లెఫ్ట్ వర్డ్ వెల్డింగ్, బ్యాక్ వర్డ్ వెల్డింగ్ ఏవైతే ఉన్నాయో, సో లెఫ్ట్ హ్యాండ్ వెల్డింగ్, రైట్ హ్యాండ్ వెల్డింగ్ ఏవైతే ఉన్నాయో సో అట్లాగే. బట్ మనం అక్కడ రైట్ టు లెఫ్ట్, లెఫ్ట్ టు రైట్ చేస్తున్నాం, బట్ ఇక్కడ ఏంటంటే మనం బాటమ్ టు టాప్ చేస్తాం అనమాట. ఓకేనా. సో దాన్ని మనం ఏమంటామంటే వర్టికల్ వెల్డింగ్ అంటామండి. ఓకేనా. సో టార్చ్ మూవ్మెంట్ అనేది పక్కాగా ఎయిదర్ ఆసిలేటింగ్ మోషన్ ఆర్ సర్క్యులేటింగ్ మోషన్ అనేది మనకి ఉండాలి. ఓకేనా. సో ఇంకా ఫైనల్ వెల్డింగ్ టెక్నిక్ గనక చూసుకుంటే లిండ్ వెల్డింగ్ అండి. ఓకేనా. సో లిండ్ వెల్డింగ్ అంటారు అనమాట. సో లిండ్ వెల్డింగ్ అంటే ఏం లేదండి, మనకి ఏవైతే ట్యూబ్స్ ఏవైతే ఉన్నాయో ట్యూబ్స్ ని బట్ వెల్డింగ్ చేసి. ఓకేనా. సో ఇప్పుడు ట్యూబ్స్ ఉన్నాయి కదండి, బట్ వెల్డింగ్ అంటే మనం ఏం చెప్పుకోవడం జరిగింది, బట్ జాయింట్ అంటే మనకి బట్ వెల్డింగ్ అంటే ఈ విధంగా మనం జాయిన్ చేస్తే. సో ఇప్పుడు ట్యూబ్స్ ఏవైతే ఉన్నాయి ఈ ట్యూబ్స్ ని బట్ వెల్డింగ్ చేసి. ఓకేనా, అంటే ఈ రెండింటిని జాయిన్ చేసి ఈ ఓవరాల్ సర్క్యులర్ గా అంతా మనకి ఏంటంటే వెల్డింగ్ చేస్తారు. సో ఇది జాయిన్ చేస్తారు అనమాట. ఓకేనా. సో జాయిన్ చేయడం వల్ల మనకి ఆ ట్యూబ్స్ అనేవి ఏ విధంగా మారుతాయి అంటే ఈ విధంగా మారుతాయి. మనకు వచ్చేసి ఓవర్ ద సర్కంఫరెన్స్ మనకు వచ్చేసి వెల్డింగ్ అనేది ఈ విధంగా ఉంటుంది, అంతే కదండి. సో మనకి బట్ వెల్డింగ్ చేయడానికి ఏవైతే మనకి ట్యూబ్స్ ఉన్నాయో ట్యూబ్స్ ని బట్ వెల్డింగ్ చేయడానికి అవి కూడా ఆ ట్యూబ్స్ అనేవి ఏ టెంపరేచర్ లో ఉండాలి అంటే, ఏవైతే ట్యూబ్స్ ఉన్నాయో ఆ ట్యూబ్స్ అనేవి ఏ టెంపరేచర్ లో ఉండాలంటే ఆ వెల్డింగ్ కూడా మనం ఏ టెంపరేచర్ లో పర్ఫామ్ చేస్తామంటే ఈ పర్టికులర్ పేరెంట్ మెటల్ ఏదైతే ఉందో వీటిని మనం పేరెంట్ మెటల్ అంటామండి. ఓకే, అంటే మనం ఏవైతే మెటల్ తీసుకుంటున్నామో వెల్డింగ్ చేయడానికి వాటిని మనం పేరెంట్ మెటల్ అంటాం. ఈ పర్టికులర్ పేరెంట్ మెటల్ ఏదైతే ఉందో దాని యొక్క మెల్టింగ్ పాయింట్ కన్నా తక్కువ టెంపరేచర్ లో చేయవలసిన వెల్డింగ్ అప్పుడే మనం ఏంటంటే లిండ్ వెల్డింగ్ చేస్తాం. ఇక్కడ చూడండి, ఇక్కడ మనం ఏం చేస్తున్నాం, ఏవైతే పేరెంట్ మెటల్స్ ఉన్నాయి పేరెంట్ మెటల్స్ ని మనం మెల్టింగ్ పాయింట్ కి తీసుకొచ్చేస్తున్నాం. అంటే
మెల్టింగ్ పాయింట్ కన్నా ఎబో టెంపరేచర్స్ మనం ఇక్కడ ఇస్తున్నాం. బట్ ఇక్కడ ఏంటంటే మనం ఏదైతే ఈ లిండ్ వెల్డింగ్ చేస్తున్నామో పేరెంట్ మెటల్ యొక్క మెల్టింగ్ పాయింట్ ఏదైతే ఉందో ఆ మెల్టింగ్ పాయింట్ కన్నా బిలో టెంపరేచర్స్ ఇచ్చి మనం బట్ వెల్డింగ్ ఏదైతే ఉందో బట్ వెల్డింగ్ పర్ఫామ్ చేయడం జరుగుతుంది. దాన్ని మనం లిండ్ వెల్డింగ్ అంటామండి. ఓకేనా. సో ఓవరాల్ గా మనకి ఇవి వెల్డింగ్ టెక్నిక్స్ అండి. ఓకేనా. ఒకటి వచ్చేసి కనుక చూసుకుంటే లెఫ్ట్ వర్డ్ వెల్డింగ్, రైట్ హ్యాండ్ వెల్డింగ్. లెఫ్ట్ హ్యాండ్ వెల్డింగ్ నే మనం ఫోర్ హ్యాండ్ వెల్డింగ్ అంటాము, లేదంటే బ్యాక్ హ్యాండ్ వెల్డింగ్ అంటాము, లేదా బ్యాక్వర్డ్ వెల్డింగ్ అంటాము. మనకి ఇంపార్టెంట్ టర్మ్స్ అండి. ఓకేనా. సో మూడోది వచ్చేసి కనుక చూసుకుంటే మూడో వెల్డింగ్ వచ్చేసి కనుక చూసుకుంటే వర్టికల్ వెల్డింగ్, నాలుగోది వచ్చేసి కనుక చూసుకుంటే లిండ్ వెల్డింగ్. ఓకేనా. సో ఇంపార్టెంట్ టర్మ్స్. ఓకేనా. సో ఓవరాల్ గా ఇది వచ్చేసి వెల్డింగ్ టెక్నిక్. ఇక్కడతో మనకి వెల్డింగ్ అయితే కంప్లీట్ అయిపోయిందండి. ఎందుకంటే మనకి గ్యాస్ కటింగ్ అయితే లేదు. సో అందువల్ల నేను ఇక్కడ గ్యాస్ వెల్డింగ్ తో మాత్రమే ఆపేస్తున్నాను. ఓకేనా. సో గ్యాస్ కటింగ్ లేదు. ఇన్ కేస్ గ్యాస్ కటింగ్ ఉన్నా మనకు వచ్చేసి ఒక క్లాస్ లో అయితే గ్యాస్ కటింగ్ కంప్లీట్ అయిపోద్ది. సో తర్వాత మనం చెప్పుకుందాం. ఓవరాల్ గా మనకి సిలబస్ అంతా కంప్లీట్ అయిపోయింది. గ్యాస్ కటింగ్ అనేది వేరే ఎగ్జామ్స్ కూడా యూజ్ అవుతుంది కాబట్టి మనం తర్వాత చెప్పుకుందాం. బట్ ముందు ఈ సిలబస్ కంప్లీట్ చేసేద్దాం. ఓకేనా. సో గ్యాస్ కటింగ్ మనకి లేదు కాబట్టి ఓవరాల్ గా గ్యాస్ వెల్డింగ్ ఏదైతే ఉందో గ్యాస్ వెల్డింగ్ అనేది ఇక్కడతో కంప్లీట్ అయితే అయిపోయింది. మనం నెక్స్ట్ టాపిక్స్ ఏవైతున్నాయి, నెక్స్ట్ టాపిక్స్ మనం ఏంటంటే రిమైనింగ్ వెల్డింగ్ ప్రాసెసెస్ ఏవైతున్నాయి వాటి కోసం మాట్లాడుకుందాం. ఆర్క్ వెల్డింగ్ అని, ఆ రెసిస్టెన్స్ వెల్డింగ్ అని, సో ఇవన్నీ ఉన్నాయి కదా. సో వీటి కోసం మనం రిమైనింగ్ టాపిక్స్ లో మనం మాట్లాడుకుందాం అనమాట. ఓకేనా. సో ఇక్కడ వరకు మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్ లో మెన్షన్ చేయండి. ఇన్ కేసు నేను కామెంట్ సెక్షన్ లో రిప్లై కనుక ఇవ్వకపోతే మన ఛానల్కి సంబంధించిన వాట్సాప్ గ్రూప్లో వాటిని రేజ్ చేయండి, మనం అక్కడ డిస్కస్ చేద్దాం. ఒకవేళ నేనే ఏమైనా తప్పులు చెప్తే ఆ తప్పుల్ని కామెంట్ సెక్షన్లో రెక్టిఫై చేయండి. బట్ ఎటువంటి నెగిటివ్ కామెంట్స్ అయితే పెట్టొద్దు ప్లీజ్. మీరు ఆ తప్పుల్ని రెక్టిఫై చేయడం వల్ల రిమైనింగ్ వాళ్ళకి యూజ్ అవుతుంది అనమాట. ఓకేనా. సో ఇంకా నెక్స్ట్ టాపిక్స్ ఏవైతే ఉన్నాయి, ఆర్క్ వెల్డింగ్ అని, సంథింగ్ రెసిస్టెన్స్ వెల్డింగ్ అని, ఈ టాపిక్స్ ఏవైతే ఉన్నాయో ఈ టాపిక్స్తో నేనైతే మీ ముందుంటాను. సో టిల్ దెన్ స్టే ట్యూన్ టు అవర్ ఛానల్ విఐపి ఫాస్ట్ అప్డేట్స్. దిస్ ఈస్ జగన్మోహన్ రావు సైనింగ్ ఆఫ్. బాయ్ బాయ్.